에케라디오 사연입니다. 인싸가 되고 싶어요. 안녕하세요. 저는 고민 있는 12살 여자입니다. 저는 눈도 크고 얼굴도 작습니다. 근데 몸매는 약간 돼지 같습니다. 저는 낯도 좀 가리고 친구들한테 다가가기 너무 어려워요. 저는 4학년 때도 말싸움을 잘 못해서 항상 졌어요. 그래서 저는 저한테 친구들이 많이 있었으면 좋겠어요. 근데 요즘엔 몸매 차별이 심해요. 물론 저희 학교도 심하고요. 그래서 전 인싸가 되고 싶어요. 인싸가 정말 미치도록 하고 싶습니다. 저 어떻게 해야 하죠? 네, 여기까지 다혜님 사연이었습니다. 다혜님, 저는 인싸, 아싸 구별하는 건 아니라고 생각해요. 그냥 다 같이 잘 놀면 되는데 왜 인싸, 아싸를 구별하는지 모르겠어요. 몸매 차별 때문에 인싸가 미치도록 되고 싶다는 건 아닌 것 같아요. 다혜님은 다혜님 자신만의 매력이 있으니까요. 친구들에게도 용기 내서 다가가 보는 게 어떨까요? 말싸움은 좋은 게 아니니까 못해도 되는 거예요. 말싸움은 잘할 필요가 없는 거죠. 제 말에 도움이 됐으면 좋겠습니다.